วัสดีครับ สวัสดีครับ สมาชิกทุกๆท่านครับ ยินดีต้อนรับทุกๆท่านเข้าสู่ช่อง VIP ธรรมดานะครับ ช่อง VIP ธรรมดาก็จะมานำเสนอลาวพัฒนานะครับ ลาวพัฒนานะครับเด้อ ลาวพัฒนา สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับ มาพ้อกันอีกแล้วครับ สำหรับลาวพัฒนาครับ ก็ขออภัยเมื่อวานนี่ โอ้ เมื่อวานคักเนาะ สามไปอยู่หลักหมื่นพุ้นน่ะ หลักหมื่นพุ้นน่ะ สาม ให้สามกับสี่ มันมาสามอยู่ แต่ว่าไปอยู่หลักที่เฮาบ่ได้เงินพุ้นน่ะ ประมาณนั้นนะครับ มาออก 222 เบิดทุกตัวเลย โอ้ ปวดกระดองใจเลย ก็ออกจังซี่เนาะ ประมาณนี้ สามสิมาจากหลักร้อย หลักพัน ไอ้หลักหยังเนี่ยก็บ่เนาะ ไปอยู่หลักหมื่น ก็เลยบ่ได้เงินกันเลยฮะ แต่ว่าผู้ลางหม่องก็ได้อยู่ เพราะว่าเขากำหนดกฎเกณฑ์ว่าเลขล่างออก 38 83 หยังประมาณนั้นอยู่ ประมาณนี้นะครับ อ่ะ เอาใหม่ เอาใหม่ มื้อนี้สู้ๆกันนะครับเนาะ มื้อนี้ขอให้มาตรงๆเลยเด้อ ขอให้มาตรงๆเลย ขอให้มาตรงๆนะครับ ขอขอบพระคุณหลายๆครับ สมาชิกทุกๆท่านที่บ่ถิ่มกันนะครับ มันสิเข้าสิบ่เข้าก็มาเบิ่งกันคือเก่าประมาณนี้ ขอบพระคุณหลายๆเด้อครับเด้อ โอ้ย ไปเบิ่งสำนักใดก็เขาก็ให้เลขดีตรงกันกับอาจารย์นะ สามกับสี่อะ อาจารย์ก็เลยมั่นใจ ไปเบิ่งอาจารย์อื่นเขาก็ให้สามกับสี่คือกัน อาจารย์อื่นเขาก็บ่ถืกคือกันนั่นแหละ เขาก็บ่เข้าคือกัน ผู้ลางคนก็ให้หกกับเจ็ด กับอิหยังบุ ก็คือบ่เข้าจากอาจารย์เลยเมื่อวานนี่ เบิ่ง มีอาจารย์ใดที่เข้าพิมพ์มาบอกแหน่เด้อ อาจารย์สิได้เข้าไปเบิ่งให้ เอามาเทียบกันเด้อครับเด้อ พิมพ์คอมเมนต์ข้างล่างมาบอกแหน่ว่า อาจารย์นั่นเข้าเด้ออาจารย์ แล้วก็บอกชื่อช่อง บอกชื่อหยังมาให้นำแหน่ สิได้ตามไปเบิ่งว่าเขาจั่งใด ราคาเฮาเอาเด่นเลข เด่นเฮากับเด่นเขามาจับมัดกันคู่กัน มันก็สิได้รวยๆด้วยกันเด้อครับ สำหรับอาจารย์บ่ได้ดอก บ่ได้ อาจารย์รุ่นลมเด้อ อาจารย์บ่ได้นั่นคือหมู่ ประมาณนี้ครับ ขอบพระคุณหลายๆครับ ขอบพระคุณหลายๆ มื้อนี้มาไปต่อเนาะ ไปต่อสู้ๆ บ่ได้ขายของคลิปนี้ ลืมเอาของมา เลยบ่ได้ขายนะครับ เอาไว้ก่อนครับ อ่ะ จดเอา 8 กับ 9 มื้อนี้ 8 กับ 9 ไปหาอาจารย์อื่นมาเทียบเบิ่งเด้อ ลางเทื่ออาจารย์อื่นเขาให้ 3 4 5 6 7 8 9 3 4 5 6 7 นี่ ชนเลขใดเอาไปจัดโลด เอาไปมัดกันโลด ประมาณนี้ครับ ครับ ขอบพระคุณหลายๆ 93 39 94 49 95 59 96 69 97 79 83 38 84 48 85 58 89 98 สมมุติว่าสายเบิ้ลเด้อ สายเบิ้ล ไผมักเบิ้ลกับ 88 99 33 44 55 66 นี่แหละ 34 56 เนี่ย สิมาอยู่ตัวหนึ่งประมาณนี้ จักว่ามันสิมาคู่กันกับ 8 กับ 9 บ่ ราคามันออกเบิ้ลนะครับ 33 44 55 66 นะครับเด้อ มักตัวใดก็จัดไปก็แล้วกันนะครับ ตามนี้เนาะ อาจารย์สิลงคลิปสั้นนำอีกเด้อ ตามไปเบิ่งเด้อ คลิปสั้นเลขฟันธงสั้นๆนะครับ ประมาณนี้ครับ ก็ขอขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดีนะครับ มื้อนี้เอาคืน เอาคืน มื้อนี้ เอาคืน ขอคืนหน่อยเด้อเจ้ามือเด้อ เอาทบจาก คืนจากสองสามเท่า 10 เท่า ประมาณนี้แหละครับ ขอให้ทุกท่านโชคดี โชคดีครับ มื้อนี้ก็ส่ำนี้ก่อนเนาะ ส่ำนี้ก่อนเนาะครับ ครับ โชคดี โชคดีครับ สวัสดีครับ